Just do it. Let's go. 안녕히 계세요, 여러분.
안녕하세요, 초원이에요. 오늘은 지난번에 많은 사랑을 받은 잼프라이즈에서 또 다른 액세서리인 사파이어 세트를 가져왔어요. 역시 포장 열어볼 때 기분 짱 좋아지는 잼프라이즈. 잼프라이즈는 유색 보석만 33년에 오신 4대 한국보석협회장님께서 직접 운영하시는 곳이라 그런지 퀄리티가 굉장히 좋아요. 천연 사파이어는 영원히 변하지 않아서 영국 왕실에서 181년간 물려주고 있는데 이 주얼리도 천연 사파이어라 몇 세기가 흘러도 변하지 않는다고 해요. 원석이 고갈되고 있어 한정 수량으로 진행 중인 희귀한 천연 사파이어로 영원함과 특별한 마음을 전한다면 의미 있는 선물이 될 것 같아요. 단품 2종 세트 풀세트까지 자유로운 구성 선택으로 반지와 달리 귀걸이와 목걸이는 받는 사람의 사이즈를 몰라도 서프라이즈 선물이 가능해요. 타임리스 디자인과 기품 있는 데일리 주얼리로 여자친구, 어머니, 크리스마스 선물, 연말 선물, 결혼 예물까지 펀딩을 통해 사파이어 세트를 놀라운 가격으로 만나고 알림 신청 기간 동안 알림 신청과 좋아요만으로도 귀걸이를 드리는 이벤트에 참여해보세요.